హలో అండి, ఈరోజు మనం చికెన్ శాండ్విచ్ చేసుకునే విధానాన్ని ఈ వీడియోలో చూద్దాం. శాండ్విచ్ బ్రెడ్ తీసుకొని దాని అంచులు కట్ చేసి పెట్టుకోవాలి. ఇప్పుడు స్టవ్ ఆన్ చేసి ఒక కళాయి పెట్టుకొని మీడియం ఫ్లేమ్లో 3 టేబుల్ స్పూన్స్ నూనె వేసి దానిలో అరకప్పు మనం ముందుగా కట్ చేసి పెట్టుకున్న ఉల్లిపాయలు వేయించుకోవాలి. ఉల్లిపాయలు వేగిన తర్వాత 2 టీ స్పూన్స్ అల్లం వెల్లుల్లి పేస్ట్, సన్నగా తరిగి పెట్టుకున్న ఒక చిన్న పచ్చిమిర్చి వేసి బాగా వేయించుకోవాలి. ఇప్పుడు 250 గ్రాముల బోన్లెస్ చికెన్ సన్నగా కట్ చేసుకొని వేసుకోవాలి. దానిలో అర టీ స్పూన్ ఉప్పు, పావు టీ స్పూన్ మిరియాల పొడి, అర టీ స్పూన్ జీలకర్ర పొడి, అర టీ స్పూన్ ధనియాల పొడి వేసి బాగా కలుపుకోవాలి. కొంతసేపు మూత పెట్టుకొని మీడియంలో ఫ్లేమ్లో ఉడికించుకోవాలి. కొంచెం చల్లారిన తర్వాత కట్ చేసి పెట్టుకున్న కొత్తిమీర, మయోనీస్ లేదా క్రీమ్ చీజ్ వేసి బాగా కలుపుకోవాలి. ఇప్పుడు దాన్ని పూర్తిగా చల్లార్చుకోవాలి. స్టవ్ ఆన్ చేసి ఒక ప్యాన్ పెట్టుకొని దానిలో అర టీ స్పూన్ బటర్ వేసి కరిగించుకున్న తర్వాత అంచులు కట్ చేసి పెట్టుకున్న శాండ్విచ్ బ్రెడ్ పెట్టి ఒకవైపు కాల్చుకున్న తర్వాత రెండో వైపు కూడా బటర్ వేసి కాల్చుకోవాలి. శాండ్విచ్ మేకర్ ఉన్నవాళ్ళు శాండ్విచ్ మేకర్తో కూడా చేసుకోవచ్చు. రెండు వైపులా కాల్చుకున్న బ్రెడ్ని ఒక ప్లేట్లోకి తీసుకొని దానిలో మనం ముందుగా చేసి పెట్టుకున్న కర్రీ వేసి దాని మీద ఇంకో బ్రెడ్ పెట్టి మధ్యలోకి కట్ చేసుకుంటే ఎంతో రుచికరమైన చికెన్ శాండ్విచ్ రెడీ. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేసి, షేర్ చేసి మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.